นาคก็โกนหัวซะ มื้อนี้ก็ดี ฉันข้าวแล้ว บวชวันที่ 2 เป็นวันพระใหญ่พอดีเลย ตอนเช้า ไคดอกผู้เดียว เอาเดียวๆ โลดเนาะ โธ่ ยากอยู่เด้อคนบวช ตั้งแต่มันมารออยู่นี่ หนีสองแล้วเด้ หนีสองแล้วเด้ ทีแรกว่าสิได้สาม มันไปเมื่อวานนี่บอกผู้หนึ่ง หนีสองแล้ว นะ จั่งซั้นแหละ บ่แม่นของง่าย นั่นแหละ ถ้าเฮาบ่ว่าสิเป็นภิกษุนักบวช หรือคนเตรียมบวช หรือผู้มาปฏิบัติ เข้าใจว่าเจ้าของมาปฏิบัติเหมือนกัน ถ้าเฮานำเรื่องราวต่างๆ ทางโลก ทางบ้าน ทางคนรู้จัก นำมาคิด มาใคร่ มาครวญอยู่หั่น มันสิดึงออกนอกเบิดนั่นแหละ มันสิเป็นห่วงผู้นั้น เป็นห่วงผู้นี้ อันนั้นก็บ่แล้ว อันนี้ก็บ่ดี นั่นนี่ คือจั่งคนนั้น ขนาดเว้ากันกับเมียว่าสิมาบวช เมียก็ว่าให้บวชเด้ อีกผู้หนึ่งเนาะ อยู่มาได้อาทิตย์หนึ่ง 9 มื้อ 10 มื้อแล้ว กูนี่เห็นแก่โตแท้ กูนี่คือจั่งหนีเอาตัวรอดผู้เดียวนี่ ว่าเด้ มันสิคิดออกไปเด้ ขนาดว่าเมียก็ให้มาบวช ลูกก็ให้มาบวชเด้นี่ มันยังคิดเอาเองไป เอาไปแนวนั้นดอก สิไปว่าหยังกับพวกผิดกันกับเมียละมา หลายอันประเภทผิดกันกับเมียละมานี่ มันสิบวชตลอดชีวิต ผมบ่เอาอีกแล้ว ว่าซั้น ได้ 5 มื้อ มาอยู่ละใจมันเย็นลงเลย มันได้ฟังอิหยังหลายๆ อย่าง มันเกิดอัน แล้วมันสิถืกลากออกไปทางนอก คือว่านั่นแหละ บางคนก็มีเมียแต่ว่าบ่มีลูก คิดว่ามอบทรัพย์สมบัติหยังให้เมียเบิด ว่าผมบ่เอาหยังแล้ว เหมือนกัน ได้ 7 มื้อ บางคนลูกใหญ่แล้ว เมียก็ว่า ถ้าเจ้ามักทางนั้นก็ไปซะ ขออนุญาต ก็แบบเดียวกัน ได้ 5 มื้อ 6 มื้อ เอาละบาดนี้ มันก็ยังคิดว่า กูคือเห็นแก่ตัวแท้เลย กูมาหนีมาเอาตัวรอดผู้เดียว อยู่สบายผู้เดียว นี่ นั่นแหละ เรียกแล้วแต่ว่ามันเป็นกลลวง ขนาดผู้บวชแล้วบางทีมีอีกผู้หนึ่ง โอ้ย ผมได้ไปสัญญากันไว้แล้ว ผมสิเสียสัจจะ คือบวชมาแล้วได้จักปีวะ ได้ 3 แล้วเด้ ได้ 3 แล้ว ผมได้ตกลงปลงใจรับปากพวกเขาเอาแล้ว ว่าสิไปอยู่กินนำกัน ถ้าบ่ไปผมสิเสียสัจจะ ว่าซั่น ผมต้องไปรักษาสัจจะ นั่น มันธรรมดาบ่ แนวหมู่นี้ นั่นแหละจั่งว่า ถ้าเฮาบวชเข้ามาแล้วนี่ พยายามอยู่กับตัวเอง บ่ต้องไปรับรู้ปัญหาภายนอก ปัญหาของโลกดอก ปัญหาของโลกนี่แก้จั่งใดก็บ่จบ บ่มีทางที่เฮาสิไปจัดการให้เมียเป็นจั่งซี้ ให้ผัวเป็นจั่งซี้ ให้ลูกเป็นจั่งซี้ ให้สัตว์เลี้ยงแบบนี้ จัดการเรื่องไร่เรื่องนา ให้เขาได้มีอาชีพการงานมั่นคงหยัง บ่มีทาง ทางโลกนี่จบบ่เป็น นะ หากินไปเถอะ มันสิหากินไปฮอดไส รวยก็รวยไปเถอะ ถ้ารวยแบบบ่รู้จักคำว่าพอ และก็ย่อมหาอยู่หาจนตาย เกิด ตายไปเกิดใหม่ก็หา หาอีก ยิ่งประเภทว่าทำบาปทำกรรมมาไว้ ตายไปเกิดใหม่มันบ่ได้เกิดเป็นคนเลยติ แล้วก็เข้าใจว่าเจ้าของเป็นเทวดาเลย เพราะว่าคุณธรรมการกระทำของเจ้าของบ่เหมาะสมกับการที่ตัวเองสิไปเป็นเทวดา ตอนที่มีชีวิตอยู่นี่ รวยก็ซ่าง จนก็ตาม นะ ตอนที่มีชีวิตอยู่นี่ คุณธรรมอันที่บ่เหมาะสมกับการสิได้ไปเกิดเป็นเทวดา พรหม คุณธรรมที่บ่เหมาะสมกับการสิได้กลับมาเกิดเป็นมนุษย์อีกนี่ แล้วก็ตายเป็นนรกมั่ง เป็นเปรตมั่ง เป็นสัตว์เดรัจฉานมั่ง นั่นแหละจั่งว่า ผู้ใดตัดใจอาลัยออกจากโลกได้ ผู้นั้นก็พ้นนั่นแหละ แล้วพวกเฮาอันมาบวชแล้ว พวกบวชชีแม่ขาวนี่ ก็บวชส่ำกันล่ะกับพระ ว่างมันต้องเฮ็ดได้เหมือนกันนั่นแหละ จะไปคิดถึงเรื่องทางบ้าน ห่วงลูกจั่งซั้นจั่งซี้ ลูก มันบ่เป็นตานาอยู่หั่นแหล้ว ห่วงเขา มันติดยามั่ง ฐานะมันบ่ทันดีมั่ง โอ้ย สารพัด นั่นแหละเครื่องข้อง นั่นแหละคำว่าสัตว์ แปลว่าผู้ข้องอยู่ ผู้ข้องอยู่ในตัณหาคือความอยากได้ดังใจเจ้าของ ในอุปาทานคือความยึด ยึดไว้ว่าต้องเป็นแบบนั้นแบบนี้ ถ้าสิเปรียบเทียบแล้ว ถ้าผู้ใดอยู่กับตัวเองได้ก็สบาย เพราะว่าเราบ่ได้ไปนำเรื่องราวต่างๆ มาคิดมานึกปรุงแต่ง ก่อเกิดอารมณ์ต่างๆ ในความพอใจและบ่พอใจ เป็นห่วงเป็นกังวลเด้ เปรียบเทียบเอาง่ายๆ ตาสินลาวมาอยู่นา ลาวบ่สนใจแล้วแต่ไผสิเว้าจั่งใด ในบ้านในเมืองนั่น อยู่ในหมู่บ้านนั่น ลาวมาอยู่นาของลาว ปลูกจักปลูกหญ้าของลาว เฮ็ดอยู่เฮ็ดกินของลาว ลาวอยู่สวนยางมั่ง ลาวอยู่นาลาว ปลูกพริกผักพายกินมั่ง ไผสิเว้าจั่งใดลาวบ่รับเอาเข้ามา มันสบายเด้บัดนี้ นี่ง่ายๆ เรื่องแบบโลกๆ ก็ดี คือว่ามีคนเว้าแบบนั้นแบบนี้ ข้อยได้ยินเขาเว้าให้เจ้าว่าจั่งซั้น โอ้ กูบ่จัก กูบ่จัก นี่คือบ่รับเอาเลยนี่ เห็นบ่ ก็สบายเด้ล่ะ บ่รู้ จบไปเลย แน่ บ่ได้ไปสอรอซะเลย มันเว้ากูว่าจั่งใด บ่ว่าเด้ โอ้ย แล้วแต่อีแม่มันหนีโลด นี่เรื่องโลกๆ ก็เด้ แล้วเขาอยู่เป็น แล้วแต่ไผสิเว้าจั่งใด ถ้ามันบ่มาทำลายเฮาให้เป็นเรื่องคอขาดบาดตาย เฮาก็สิไปสนหยังหั้นนะ ความหมายเพิ่นเป็นอยู่ หันเว้าโลด แล้วก็บ่จักรู้ปัญหาที่เขาเว้าว่าให้จั่งใดพร้อม หัวเฮ้อแล้วหนีโลด สบายสบาย ผู้อยู่จั่งซั้น แหม แบบโลกๆ อยู่แบบโลกๆ แบบบ่ต้องไปนำปัญหาของผู้อื่นเข้ามา นั่นเป็นปัญหาเขาเบิดเด้ เขาซังเฮา เขาฮักเฮา นั่นเป็นปัญหาเขาเด้ บ่แม่นปัญหาเฮา เข้าใจบ่คำว่า ถึงเขาจะรักเรานั่นก็เป็นปัญหาของเขา ถึงเขาจะเกลียดเรานั่นก็เป็นปัญหาของเขาเด้ เฮาสิไปนำมันเข้ามาหยัง เฮาไม่รักไม่เกลียดของผู้ใดแหม ว่ามันมีวิธีอยู่กับลมหายใจมั่ง อยู่กับอุณาโลม ความรู้สึกเร็วในกายมั่ง อ่านหนังสือธรรมะ นั่นเป็นเรื่องราวต่างๆ ที่พระพุทธเจ้าเฮาตรัสรู้มาสอนมา อยู่กับสิ่งนั้นมันก็เห็นโทษตั๊ว เห็นโทษของตัณหา เห็นโทษต่างๆ ในการฆ่า การปล้น การจี้ การสารพัดนั่นแหละ จะเห็นโทษ บัดนี้ถ้าเฮาเข้าไปคลุกคลีอยู่กับชาวบ้าน บัดนี้ โทษปัจจุบันเลยล่ะบัดนี้ เดี๋ยวก็ผู้นั้นนำเรื่องนั้นมา เรื่องผู้นี้นำเรื่องมา อยู่บ่เป็น สูนใส่กันอยู่หั่นแหละ นั่นแหละ จึงว่าผู้ใดวางจิตเป็นกลางนี่ คือบ่เอาทั้งความรักก็บ่เอา ความชังก็บ่เอาแหม สบายเด้ ยังว่าล่ะ ตาสินลาวสำบาย ยังได้ถามยังบ่รู้จักอย่าง ก็ลาวอยู่นา ลาวบ่ไปสนไผแหม ถ้าผงชูรสน้ำปลาเบิด ลาวจั่งแล่นเข้าไปซื้อคราวเดียว ลาวก็มาเด้ ลาวบ่ฟังความไผเด้ ผงชูรสเบิดแล้ว แล่นไปซื้อมาไว้พุ้น ลาวก็กรีดยางเสยอยู่ น้ำปลาเบิดแล้วก็ไปซื้อ บ่ได้ไปคลุกคลีนำชาวบ้านชาวเมืองเขาเลย เขาสิเว้ากันเรื่องใด การมงการเมือง การผู้นั้นเกลียด ผู้นี้รัก อิจฉาริษยา เว้าพื้นนินทา ลาวบ่สน สบายบ่ล่ะบาด คันถามผู้นั้นเป็นจั่งใดนี่ บ่จัก แล้วเลย สบาย ปฏิบัติธรรมก็ลองเฮ็ดแบบนี้เบิ่ง ไผก็ดี ปฏิบัติธรรมก็เน้นย้ำเข้ามาสู่การสำรวมความคิด เนี่ย ความคิดของเฮาอย่าไปคิดออกนอกกายเฮาเถาะ คิดเหาะอยู่ในลมหายใจ คิดถึงลมเข้าลมออก คิดถึงความรู้สึกโต แน่ มันจะบ่ไปรับรู้เอาอิหยังมาเด้ล่ะนั่น ว่างคือบ่นำเข้ามาคิด ถ้าคิดว่าต้องเป็นจั่งซั้น ต้องเป็นแบบนี้ แบบต้องให้เขานั่นนี่ นั่นคือบ่แม่นว่าง จักว่าล่ะ ว่างคือบ่นำเรื่องราวต่างๆ สิ่งต่างๆ มาคิด แต่ยังคิดอยู่น่ะก็เอาแล้ว อารมณ์ก่อกวนขึ้น วุ่นวายไปเลย ผู้ยังบวชได้ 3 ปีแล้ว ว่าสิบ่ไปยังไปอยู่ เห็นบ่ล่ะ โอ้ย ผมได้ใส่สัญญาแล้ว ผมสิเสียสัจจะ ว่าซั้น เสียก็มันเสียโลด เพราะหยัง มันเกิดมันตาย มันสัจจะกันมาพอแฮงแหละ อันนั้นมันเป็นปัญญาของกิเลสเด้ อันคำว่าสัจจะอันตัวนี้ รู้จักบ่ เป็นปัญญากิเลส เป็นปัญญาของสังขารเด้นี่ จักว่าล่ะนะ มันแหลมคมเล่ห์เหลี่ยมอย่างนี้ตั๊ว ย้านเขาบ่เคารพนับถือเจ้าของ ย้านเขาซังเจ้าของ ย้านเสียสัจจะอัน เห็นบ่ล่ะ อีหยังก็ซ่างแม่งนะ ตัดถิ่มไปเบิดแล้วมันก็แล้วหั่นตั๊ว ยากอีหยัง ไผสิฮักก็เป็นปัญหาของเขา เขาสร้างปัญหาเขามาเอง เขาซังก็ปัญหาของเขา เขาสร้างปัญหาเขาเอง เฮาบ่รับเอาสิอย่าง สิมีหยังเลย นั่นแหละ นั่นแหละ นักปฏิบัติทั้งหลายอยู่กับตัวเอง ที่เพิ่นว่าอยู่กับเจ้าของเด้อ เจ้าของเด้อ อาศัยกาย กาย เวทนา จิต ธรรม กาย เน้นเข้ามากายในกาย กายส่วนใหญ่อาการ 32 เกสา โลมา นขา ทันตา ตะโจ ไล่ลงจนเป็นธาตุทั้งสี่นี่มันใหญ่ มันกว้าง เพิ่นให้แคบเข้ามา อาศัยกายในกาย คือลมหายใจเป็นกายในกายอันหนึ่ง คิดถึงลมหายใจเข้าออก คิดถึงความรู้สึกของตัวเอง ถึงเวทนา เวทนาหมายถึงความรู้สึกอันเป็นกลาง เมื่ออยู่กับลมหายใจได้แล้ว อุเบกขามันก็เกิดขึ้น มันจะเกิดปีติ หรือความรู้สึกอันเป็นกายในกายอันหนึ่ง กาย เวทนา จิต จิตก็รับรู้เฉพาะความรู้สึก ลมหายใจนี่ ความรู้สึกที่นิ่มนวลอยู่ในตัวเองมั่ง นี่ คำว่าธรรม คือสิ่งทั้งหลายทั้งปวง ภายนอกคือหยัง ต้นไม้ ภูเขา คน และเรื่องราวต่างๆ ดูหนัง ฟังเพลง เว้าพื้นกัน ถูกใจผู้ใดก็ย้องกัน บ่พอใจก็เว้าพื้นกัน นินทากาเลกัน นั่น อยู่ส่ำนี้นั่นล่ะโลกนอก โลกภายในคือความคิดบัดนี้ เนี่ย ถ้าเฮารักษาความคิดของเฮาไว้ได้ โดยอยู่กับลมมั่ง โดยอยู่กับความรู้สึกในกายเวทนา กายเวทนาจิต จิตเวทนากายรวมกันแล้วเป็นหนึ่งนะ จิตไม่มีที่ตั้ง บ่ได้ไปตั้งกับกองการกิเลส บ่ไปตั้งอยู่ เพราะบ่คิดถึง คำว่าตั้ง บ่คิดถึงเรือกสวนไร่นา บ่คิดถึงสวนอ้อยสวนมัน บ่คิดถึงสวนยาง บ่คิดถึงรถ บ่คิดถึงบุคคลที่รู้จัก ไม่คิดถึงสัตว์ใดๆ เลย เนี่ย มันก็รู้เฉพาะความรู้สึกในกายอยู่กับลมนั่นเอง มันจะไปไส มันจะเอาหยังมาเกิด เมื่อจิตไม่มีที่ตั้ง ภพก็บ่มีที่สร้าง เพราะว่าความรู้สึกพอใจบ่พอใจมันเกิดขึ้นบ่ได้ กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง เป็นจิตหนึ่ง รู้อยู่เฉพาะความรู้สึกตัวทั่วพร้อมเท่านั้น มันก็อยู่แค่นี้หนึ่งเด้ล่ะ มันบ่ได้ยากเด้ล่ะ นั่นแหละ อย่างบอกว่าเฮาจะไปดิ้นรนออก พวกว่าผิดสัจจะ ผิดสัญญาจังซั่นจังซี่ ปัญญาสังขารก็ว่า คิดเอา ปัญญาของกิเลสตัณหาก็ว่า มันแหลมคมอยู่เด้ ที่จริงย้านเขาซัง ย้านเขาบ่ฮัก ย้านเขาบ่นับถือ นั่นแหละ คำตอบของกิเลส คำตอบมันเป็นแบบนั้น กิเลสวัฏ กรรมวัฏ คือการกระทำทางใจของเจ้าของ คิดเวียนไปเวียนมา เวียนมาเวียนมา โอ้ เขาสิบ่ซังกูบ่ โอ้ เสียสัจจะซั่น นั่นแหละ มันยากคือคืนมาคือหยังเด้ แนวมันทันได้ไปแล้ว จั่งว่า วิบากวัฏก็เจ้าของออกไปรับเอาหั่นเด้ ซั่นบัดนี้ เอ้า มันสิมีอีหยัง และภิกษุนักบวชเฮาจั่งอยู่กับลมโลด บ่ต้องรู้อิหยังมากมายก็ได้ดอก โลกนี้เป็นอนิจจัง โลกนี้เป็นทุกข์ ผู้ใดเกาะติดอยู่กับโลกก็เป็นทุกข์ โลกนี้เป็นอนัตตา เฮ็ดจั่งใดก็ซ่าง ขนาดโลก เฮาเข้าใจว่ามันสิจีรังยั่งยืน มันยังมีวันดับของมัน สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา คือเฮาเกิดเป็นธรรมดา เฮาก็ต้องตายเป็นธรรมดา แต่ว่าบ่ทันเห็นของตายติเนาะ เห็นแต่ผู้อื่นตาย ก็น้อมเข้ามาใส่เจ้าของได้เด้ล่ะ ฮักกันปานใด กอดกันอยู่ว่าซั่น บัดสิตายมาก็ตายคือเก่า ซังกันปานใดก็ตาม ตายคือเก่า จั่งซั่นแหละ ถ้าเฮาบ่คิดออกไปหาบุคคลสัตว์สิ่งของ บ่ไปคิดนึกปรุงแต่งอยากให้มันเป็นแบบนั้นให้มันเป็นแบบนี้ มันสิเอาหยังมาทุกข์ มันสิเอาหยังมากังวล นั่นแหละ เฮ็ดจั่งใดมันไปแก้อิหยังบ่ได้ดอกนะ แก้ที่ความคิดเจ้าของ ถ้าจะแก้ คำว่าแก้กรรม แก้กรรม ตัดกรรม ตัดกรรม ตัดความคิดนั่นแหละ คำว่ากรรมแท้ๆ ที่มันสำเร็จรูปเลยนั่นน่ะ คือเจตนา ตั้งใจคิด เอิ้นว่าเจตนา ตั้งใจคิดนึกปรุงแต่งอยากให้ผู้นั้นเป็นแบบนั้น อยากให้ผู้นี้เป็นแบบนี้ ถ้ามันบ่เป็นเด้ โมโห ถ้ามันเป็นเด้ ดีใจ นั่น พอใจเกิด บ่พอใจเกิด อยู่พอส่ำนี้หนึ่งเด้ บัดนี้พยายามควบคุมความคิดเจ้าของ อยู่กับลม อยู่ไปอยู่มา อยู่มาอยู่ไป เลยนิ่งเลยว่างของมันเอาเองดอก นั่นแหละ ทุกคนฝึกได้เด้ล่ะ เอา พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ